helpful to frame a sentence, whether they are correct or not. You may be having sentences and you people will be feeling that I have done some wrong. I have done some wrong. Ekkada tappu chesanu edo ayindi. So in that tension, you will be not framing the sentences by your own, or in the grammatically you will be wrong, and you will be saying yourself, I don't know English, how to talk English. So you will fix in the brain. When you want to release from these things, you must know the tenses very perfectly. What the tenses are happening? Now present, past, a future. Present, what it is happening now. Past, what is already happened. Future is going to be happened. Right? ఇప్పుడు అయినటువంటిది, ఇప్పుడు ప్రెసెంట్గా జరుగుతున్నటువంటిది, అండ్ పాస్ట్ ఆల్రెడీ అయిపోయినటువంటిది, ఇంకా ఫ్యూచర్లో జరగబోయేటువంటిది, వర్తమాన కాలం, భవిష్యత్ కాలం, వర్తమాన కాలం ఇట్స్ అ ప్రెసెంట్ అండ్ భూతకాలం ఇట్స్ అ పాస్ట్ భవిష్యత్ కాలం ఇట్స్ నా ఫ్యూచర్ సో దీస్ టెన్సెస్ ఆర్ వెరీ ఇంపార్టెంట్ టు టాక్ ఇన్ యూ ఇన్ అ గుడ్ గ్రామటికల్ mistakes will be not done over there anything, and you'll be having a good communication skills, you can talk in a proper manner. Right, now we have a present simple, try to understand these things are very happy. Present simple always sees your habitual things. Meeku nichyamu unnatuvanti alavatlu gurinchi cheppetuvantidi. Alage it says about a universal truth antadu, ante విశ్వం మొత్తం అగ్రీ చేసేటువంటి యూనివర్సల్ ట్రూత్. ది సన్ రైజెస్ ఇన్ ది ఈస్ట్, కెన్ వి సో నో? నో, వి కాంట్. రైట్, ది స్టార్స్ ట్వింకిల్ ఇన్ ది స్కై, కెన్ వి సే రాంగ్? ట్వింకిల్స్ దే ఆల్వేస్ దే డు ఎవ్రీ డే దే డు, రైట్? సో ఐ డ్రింక్స్ మిల్క్, ఐ డ్రింక్స్ మిల్క్, నేను పాలు తాగుతాం, రోజు తాగుతాం. నో నీడ్ ఆఫ్ హావింగ్, ఎవ్రీ డే నో నీడ్ టు గివ్. హి గోస్ టు టెంపుల్, తన టెంపుల్ కి వెళ్తాడు. గోస్, హియర్ ఇస్ కాల్ డైలీ ఈస్ డూయింగ్ ఇట్ అవుట్. హి గోస్ టు టెంపుల్ అట్ 8 o'clock, హి గోస్ టు టెంపుల్ ఎవ్రీ డే 8, టక్కన అవగానే హి విల్ ఓపెన్ ద గేట్ అండ్ హి విల్ గో టు ద టెంపుల్. అండ్ హియర్ వి హావ్ అ సబ్జెక్ట్, హి ఇస్ అ సబ్జెక్ట్, ఆర్ రాము, ఆర్ ప్రవీణ్, ఆర్ రాజేష్, ఆర్ ఎనీవన్, సాత్విక్, okay, Ravanthita, anyone we have, here we call a subject, plus a verb, go, right? ES we are adding here, ES and then we add this one, right? Goes, so Rohan Siddharth, okay, goes is the verb, okay, ES we have added, means go plus ES, we have added goes. So here I have given, course, when we have our drinks, D-R-I-N-K, yes, drinks I am having. So only I have added, yes, here I am adding ES, got the point? So the formula I have written, subject, verb, plus S or ES, clear? Now we go to the formula, give me the rest. Now here, present continuous. ఇప్పుడు ఉన్నటువంటిది, నీ ముందు జరుగుతూ ఉన్నటువంటి దాన్ని ప్రెసెంట్ కంటిన్యూస్ అంటే, ఐ యామ్ గోయింగ్ టు లైబ్రరీ, నేను లైబ్రరీకి వెళ్తూ ఉన్నాను ఇప్పుడే. ఐ యామ్ గోయింగ్ టు లైబ్రరీ. వెర్ ఇస్ మహేష్ సార్? హీఈస్ గోయింగ్ టు ప్రిన్సిపల్ సార్. సార్ అతను ప్రిన్సిపల్ సార్ దగ్గరికి వెళ్తూ ఉన్నాడు. ఇట్స్ హ్యాపనింగ్ నౌ, అది ఇప్పుడే జరుగుతుంది, కంటిన్యూ అవుతూ ఉన్నాడు. అర్థమైందా? నౌ subject plus where we have Ramu is going, okay, I am going, they are going, plus before, he, she, it ke jisamo, he, she, it, what we are using, yes, is we are using, he is going, she is going, it is going, okay, and here I am going, where we they are useful for are, means they are plural, they are singular, but the point
when we have in this singular, we are saying that he is going, she is going, it is going. I am going. For only I am will be used over here. We are going to picnic. Meer ekkadiki velthunnaru? We are going to picnic. Mem andaram picnic velthunnam. They are going to library. They are going to library. No need to say they are all going to library. No need. They are going to library. Got the point? Now here. Again. Present perfect. Subject plus has or have plus with. Again here we are having he, she, it. I am using for a singular, I am using has. For a plural, okay, where I, we, they, okay, I will be using have. ఎప్పుడు ఉపయోగపడుతుంది ప్రెజెంట్ పర్ఫెక్ట్ ఐ హావ్ గాన్ టు టెంపుల్ జస్ట్ ఇప్పుడే టెంపుల్కి వెళ్ళా ద ఫెలో గేమ్ అరే లెట్ అస్ గో టు టెంపుల్ ఐ హావ్ గాన్ టు టెంపుల్ అయితే నేను జస్ట్ వెళ్ళిపోయి వచ్చేసా గట్ ద పాయింట్ ఐ హావ్ గాన్ టు టెంపుల్ అరే నేను అందరు టెంపుల్కి వెళ్ళారా నేను టెంపుల్కి వెళ్ళి వస్తారా We have gone to temple, or we have gone to the ground. Just ipde ellochu ground. And to play, we have gone to the ground to play. Just ipde, it has happened. Just ipde jariginattu vantidi. Why are you crying, sir? Sir has beaten me. Sir has. Sir is a singular. Has beaten me. Just ipde kuttu saarangu. Thank you, please. I'm crying now. Got the point? ఇప్పుడే జరిగినటువంటి విషయాలు జస్ట్ ఇప్పుడేనయ్యా అన్నటువంటి విషయాలు చెప్పవలసి వచ్చినప్పుడు నౌ ప్రెజెంట్ పర్ఫెక్ట్ కంటిన్యూస్ హ్యాస్ సబ్జెక్ట్ ప్లస్ హ్యాస్ ప్లస్ హ్యావ్ ఆర్ బీన్ ప్లస్ బీఫోర్ అంటే ఒక టైంలో స్టార్ట్ అయ్యి ఇంకా కంటిన్యూ అవుతూ ఉన్నటువంటిది హీ హాస్ బీన్ లాఫింగ్ ఫ్రమ్ 2 ఇయర్స్ From 2 years. When I want to see a date, since 2020, we have been studying in social residential since 2017. Since I have joined. This residential society, I have joined. Means again we have come for the present perfect. I have joined and I have been studying. I have joined, means join again, and I have been studying. Okay. Lada, I have been studying in social residential past from 2 years. Lada, from 2 years is enough. From 2 years. Ante gata rendu samvatsaralu nunchi, rendu samvatsarala mundu nenu join ayi, I have been studying. Studying in residential, social residential from 2 years. Gata rendu samvatsaralu nunchi nenu chadugutune unnam. Ippudu manesana? No. It's continuing on. At a one point lo adi start ayyi. One point lo adi start ayyi. Still it's continuing on. Okay na? Ardhamaina? It has been raining. It has been raining from 10 days. గత 10 రోజుల నుంచి కురుస్తూనే ఉంది. అంటే ఎప్పుడు స్టార్ట్ అయ్యింది? 10 డేస్ క్రితం స్టార్ట్ అయ్యింది. నేను పాస్ట్ లో చెప్పాల్సిన అవసరం లేదు అని. ప్రెసెంట్ కంటిన్యూస్ లోనే అప్పుడు స్టార్ట్ అయ్యింది. ఇంకా కంటిన్యూ నౌ వెన్ ఐ కమ్ టు ద పాస్ట్ సింపుల్ జరిగిపోయినటువంటి విషయాన్ని గురించి చెప్పవలసి వచ్చినప్పుడు భూతకాలం అని అన్నాం. సో ఈ భూతకాలంలో పాస్ట్ సింపుల్ ఐ యామ్ యూజింగ్ ఇట్ Past simple ఏముంటుంది he came to library, he attended party, తన అటెండ్ అయ్యాడు ఆల్రెడీ అయిపోయినటువంటి అరే రాకేష్ కేమ్ he attended to party, yeah, వాడు పార్టీకి అటెండ్ అయ్యాడు సో ఆల్రెడీ ద వర్క్ విచ్ హాస్ డన్
ఎప్పుడో అయిపోయినటువంటి వర్క్ గురించి చెప్పవలసి వచ్చినప్పుడు సింపుల్ వి ఆర్ హావింగ్ అవర్ సబ్జెక్ట్ సబ్జెక్ట్ ప్లస్ వీచ్ రైట్ పాస్ట్ కంటిన్యూస్ సబ్జెక్ట్ ప్లస్ వాజ్ ఆర్ వర్బ్ ప్లస్ వి ఫోర్ ఇక్కడ హీ షీ ఇట్ అగైన్ వి ఆర్ యూజింగ్ వాజ్ వి ఆర్ యూజింగ్ వాట్ వి ఆర్ యూజింగ్ హియర్ వాజ్ రైట్ What we are using? Was. ఇక్కడ సింగులర్ ఎప్పుడైతే ఉంటుందో వాజ్ యూజ్ చేస్తాం అదే దే వి వి ఓకే వాట్ వి ఆర్ యూజింగ్ రైట్ వి ఆర్ యూజింగ్ వర్ వాట్ వి ఆర్ యూజింగ్ వర్ yes వర్ అనేది యూజ్ చేస్తున్నాం ఐ ఇస్ ద వాజ్ ఆఫ్ ఇట్ అగైన్ హియర్ సింగులర్ ఐటమ్ ఓకే నౌ హి was coming to hospital when I am sick he was coming to hospital appudu atanu hospital ku vastu unnadu appudu atanu hospital ki vastu unnadu eppudu past tense gurinchi cheptu unnam past tense ayyadani continue cheyali manam kabatti alanti situation lo and that situation you are using it out he was coming to hospital When I am sick, నేను ఎప్పుడైతే సిక్ ఉన్నానే అప్పుడు తన హాస్పిటల్కి వస్తూ ఉన్నాడు రైట్ ఇట్ వాజ్ పాసింగ్ త్రూ నందిగామ టు రీచ్ తిరుపతి అది ఎక్కడి నుంచి పాస్ అవుట్ ఎంతో ఉంది ఇట్లాంటి ఇక్కడ ఏమి ఇచ్చాం మనము ఏది పాస్ అవుతుంది yes, you got the point now? వస్తువులకు కానీ జంతువులకు కానీ మనం ఇట్ అనేది యూజ్ చేస్తాం ఇట్ వాజ్ పాసింగ్ త్రూ నందిగామ టు రీచ్ తిరుపతి తిరుపతికి వెళ్ళడం కోసం నందిగామ నుంచి అప్పుడు అది వస్తూ ఉంది ఓకేనా ఇట్ వాజ్ పాసింగ్ ఆ టైంలో ఇప్పుడు ఏమైనా షార్ట్ కట్ వేశారేమో గుడ్ పాయింట్ ఇలాంటి సిచ్యువేషన్ చెప్పాల్సి వచ్చినప్పుడు వాట్ వీఆర్ యూజింగ్ హియర్ పాస్ట్ పర్ఫెక్ట్ మనం ప్రజెంట్ పర్ఫెక్ట్ టెన్స్ గురించి మాట్లాడుకున్నాం జస్ట్ ఇప్పుడే జరిగిందని అది అప్పుడే జరిగిందని చెప్తున్నాం ఇదేంటి అప్పుడే జరిగింది సర్ హ్యాడ్ బీటెన్ హెమ్ ఎట్ అన్ అవర్ ఎప్పుడు ఎస్టర్డే చెప్పుకోవచ్చు లేదా ఆర్ సర్ హ్యాస్ బీటెన్ హిమ్ హ్యాడ్ బీటెన్ హిమ్ సర్ హ్యాడ్ బీటెన్ హిమ్ సార్ అతను కొట్టారు ఆల్రెడీ అయిపోయి నువ్వు మళ్ళీ ఏం కొట్టాల్సిన అవసరం Sir had beaten. Okay, beat, bat, beaten. V3. Fine, it's a problem. Sir had beaten. It has rained. Heavily. It has rained heavily. And has which number was the one key present perfect. It had rained heavily. Same dialogue, ni has birthday. ప్రెజెంట్ పర్ఫెక్ట్ హ్యాడ్ పెడితే పాస్ట్ పర్ఫెక్ట్ ఇట్ హ్యాడ్ రైన్ హెవీలీ అబ్బో చాలా ఇందాడ ఇందాక కానీ మొన్న కానీ ఎప్పుడైనా కానీ ఆల్రెడీ హెవీగా రైన్ అయింది ఇక్కడ మొత్తం సాయిల్ అంతా పట్టుకుపోయింది వాట్ ద పాయింట్ నా హియర్ సబ్జెక్ట్ ప్లస్ హ్యాడ్ ప్లస్ బీన్ ప్లస్ వి ఫోర్ ఇక్కడ హ్యావ్ లేదు ఏమేమి ఉండవు ఇంకా ఎందుకని ఓన్లీ హ్యాడ్ వి విల్ హ్యావ్ ఓకే Any doubt? Fine. Now, what can I say here? Ikkada has avani vandi, had avani vandi. He or she or it, anything. Anniti kuda had avani. Okay. They had been reading a novel about Abraham Lincoln. వాళ్ళు దే హ్యాడ్ బీన్ రీడింగ్ వాళ్ళు అప్పుడు మొదలుపెట్టారు అబ్రహాం లింకన్ గురించి ఇన్ పాస్ట్లీ దే హ్యావ్ స్టార్టెడ్ అండ్ స్టిల్ రీడింగ్ దే హ్యాడ్ బీన్ రీడింగ్ అప్పట్లో వాళ్ళు ఏం చేసేవారు అబ్రహాం లింకన్ నోవెల్ తీసుకుని మొదలుపెట్టి చదువుతూ ఉండేవారు వాళ్ళు సో ది బికేమ్ బ్రిలియన్స్ గాట్ ద పాయింట్ ఇలాంటి సిచ్యువేషన్స్ చెప్పవలసి వచ్చినప్పుడు వీ బి యూజింగ్ ద పాస్ట్ పర్ఫెక్ట్ కంటిన్యూస్ టెన్స్ వేర్ సబ్జెక్ట్ ప్లస్ హ్యాడ్ ప్లస్ బీన్ వీ హ్యాడ్ బీన్ We had been going to NCC camp
Okay? At evening or in the evening. What we have said, example? We had been going to NCC camp in the evening. మేము ఎప్పుడు అప్పట్లో ఎప్పుడు వెళ్ళేవాళ్ళం ఎన్సీసీ క్యాంప్కి? ఈవినింగ్ వెళ్ళేవాళ్ళం. ఓకే, నా యూ హ్యాడ్ బీన్ గోయింగ్ టు ఎన్సీసీ క్యాంప్ ఇన్ ద మార్నింగ్. ఇన్ ద మార్నింగ్ ఇప్పుడు మీరు ఎప్పుడు వెళ్తున్నారు? ఇన్ ద మార్నింగ్ యూఆర్ గోయింగ్. ఐ హ్యాడ్ బీన్ గోయింగ్ అంటే వీ హ్యాడ్ బీన్ గోయింగ్ టు ఎన్సీసీ క్యాంప్ ఇన్ ద ఈవినింగ్. అప్పట్లో మేము ఎప్పుడు వెళ్ళేవాళ్ళం? ఈవినింగ్ వెళ్ళేవాళ్ళం. యూ కెన్ సే స్పెసిఫిక్ టైమ్ ఆల్సో, ఐ హావ్ బీన్ గోయింగ్ టు 4 PM. You can say like that also, right? Now, you're clear here? Yes, sir. Now, let me say future simple. Idi manaki avaledu. It is bhavishyat kaalam. Avaboyetuvantadi. I will be beating you. I will beat you. Okay? I will beat you. Nenu ninnu kodta. I will pakka. కన్ఫామ్లీ ఐ విల్ బీట్ ఐ షెల్ బీట్ యు. నేను కొట్టొచ్చేమో, ఐ షెల్ బీట్ యు ఏమో. ఐ విల్ కమ్ టు మూవీ విత్ యూ, నేను నీతో మూవీకి వస్తాను. ఐ షెల్ కమ్ టు మూవీ, ఐ షెల్ ఏమో అవ్వచ్చు అవ్వకపోవచ్చు, రావచ్చు రాకపోవచ్చు. సో హియర్ ఐఎమ్ సేయింగ్ సబ్జెక్ట్ will for a confirmation, shall for a doubt, but we are confirmly we are presenting over there. Adhaina confirmation ku kosam manam em cheptunnam, for what we are using it out? Will. For a shall? Doubt. Okay, and here it's a simple question. Every time I will come to movie. The same manner will, if I have taken here, will I come to movie? Nen movie kostana? Will I come to movie? It's a question mark. See how it is? I will come to movie. Confirm gane movie kostana. Again you call, are you said that you will come to movie? Will I come to movie? Nen vastanu movie kostana. Asla alavadu naaku. So you are reversing the plate. Plate reverse is around the this scenario. Now, I shall read this book. So here we are making it out. Shall I read this book? It's in a requesting form. Shall I read this book? Nenu ee book read cheyalcha? Just we are changing over here, by changing these things, we are converting into question marks and we are making it into a requesting. It's a called imperative. Hey, stand properly. So this is called commanding. So this is called imperative. And requesting also. Please can you stand? That is called requesting. ఇంపరేటివ్ అన్నది మీకు రిక్వెస్టింగ్ పెడుతుంది, కమాండ్ పెడుతుంది. గుట్ పాయింట్. దిస్ ఇస్ కాల్డ్ ఇంపరేటివ్ సెంటెన్స్ అంటారు. దాన్ని నా లైనమే నా ఐ విల్ బీ కమింగ్ ది సేమ్. మనం ప్రెజెంట్ సింపుల్ లో ఎలా యూజ్ చేశామో, పాస్ట్ లో ఎలా యూజ్ చేశామో, సేమ్ కంటిన్యూటీ. బట్ ఇన్ ఫ్యూచర్ ఐ విల్ బీ బికమింగ్ ఆన్ ఐఏఎస్ ఆఫీసర్. నేను కన్ఫామ్గా ఐఏఎస్ ఆఫీసర్ అవుతాను. ఆఫ్టర్ 10 ఇయర్స్ యు మెట్ హిమ్, ఐ షెల్ బికమ్ ఎన్ హెడ్ మాస్టర్ టు స్కూల్. వేర్ ఇస్ యువర్ ఐఏఎస్ ఆఫీసర్? అగైన్ ఐ సేడ్ ఇట్ హ్యాస్ గాన్. అది పోయింది, అది అప్పుడే పోయింది. రైట్, నౌ ఐ విల్ బి బికమింగ్ ఎ డాక్టర్. Or I shall become a veterinary. I'll be becoming a doctor. Or I shall be becoming a veterinary doctor. How would they doctor know? So we are seeing a future.
అప్పుడు స్టార్ట్ చేసి నేను కంటిన్యూ చేస్తాను. ఐ విల్ బి బికమింగ్ వీ ఇన్ కంటిన్యూటీ ఆల్ బి దేర్. ఆ కంటిన్యూటీలో ఉంటాను నేను. నువ్వు చూస్తావు నన్ను. వన్ డే యుల్ సీ దాట్ ఐ విల్ బి బికమింగ్ అ డాక్టర్. అట్ ద టైమ్ యుల్ కమ్, యు విల్ ఆస్క్ ఫర్ ఇంజెక్షన్, ప్లీజ్ ఇంజెక్షన్, ప్లీజ్ ఇంజెక్షన్. ఐ విల్ నాట్. So these things, when you want to say, sentences are very simple when you are framing of these things out. Yeah. We make, when we don't have this. Subject plus will or shall plus have plus avitri. I will have become a scientist. When you visit me, నేను అప్పటికి సైంటిస్ట్ అయిపోయి ఉంటాను. నువ్వు ఎప్పుడైతే నన్ను విజిట్ చేస్తావు, నువ్వు అప్పుడు నన్ను విజిట్ చేస్తావే 10 ఇయర్స్ తర్వాత, ఐ విల్ హ్యావ్ బికమ్ సైంటిస్ట్. ఇందులో ఫర్ ఫ్లేవర్ యూఆర్ యాడింగ్ ఇన్ నాసా. అబ్బా అబ్బా. సో మామూలుగా పేగులు పెడుతున్నారు వీడు అంటారు కదా, తెలుగు పేకలు పేకుతున్నారా, అరే బిల్డప్ ఇస్తున్నారా మామ అన్న. ఐ విల్ బి బికమింగ్ ఏ రిచ్ మ్యాన్, ఏ మిలీనియర్. ఐ విల్ హ్యావ్ బికమ్ ఓకే ఏ మిలీనియర్. బాబు అంబానీ కమ్ ఎలా వచ్చిందో, బికమ్ బికేమ్ బికమ్. క్లియర్? సో ఐ విల్ హ్యావ్ become father of Ambani by the time you see or you visit me after 10 years. 10 సంవత్సరాల తర్వాత నన్ను చూస్తే అంబాని బాబాయ్ ఉంటా. After 5 years we met, I shall have become a father of my children. అందుకని ఏం చేస్తావు అమ్మా, అయ్యో ఫాదర్ ఆఫ్ చిల్డ్రన్ అయ్యాను అంతే. ఐ నాట్ ఫాదర్ ఆఫ్ అంబాని బికాస్ ఐ డోంట్ హ్యావ్ దట్ మచ్ ఆఫ్ గ్రీప్ ఫర్ స్టామిన. సో యూ వాంట్ టు సే దట్ చాలా బిల్డప్ చేస్తారు. ఐ విల్ హ్యావ్ బికమ్ ఏ మెగాస్టార్, ఏ సూపర్ మెగాస్టార్ ఆఫ్టర్ 2 ఇయర్స్ ఛాలెంజింగ్. వి డోంట్ నో వెదర్ హీ విల్ బికమ్ ఆర్ నాట్. He said will. Okay, confirmly he will become. If he said a shall, no confirmation to him only. Okay. Hey ma'am, you said that you will become. I said I shall. You mistaken. I said I shall become a super mega star after 2 years. Will it possible to anyone? No. So these scenarios, future perfect continuous. I will. Plus being plus away for any continuous future lo oka time lo start ay inka continue avuta undu ante vaadiki eppudiki avadu. I will have been okay recognizing as the most talented person in the world, but even at all I will have been recognizing as the most intelligent person in the world. నేను ఒక టైంలో ఈ ప్రపంచంలోనే బాగా తెలివైన వాడిగా గుర్తింపు పొందుతాను అంటే స్టార్ట్ చేస్తాడు, అది ఎలా వెళ్తూ ఉంటుంది పొందుతాడు అన్నమాట. బట్ ఇట్ విల్ నాట్ హ్యాపెన్ అట్ దట్ టైం. ఓకే ఐ షెల్ అన్నాడు అనుకోండి, ఇంక అయిపోయింది. దేర్ ఇస్ నో కాన్ఫిడెన్స్ ఆన్ హిమ్. ఇట్ షెల్ హ్యావ్ been raining, it shall have been raining for 10 days in 2030 lo nen cheptunna dathakam ee prediction cheptaru kada, dathakam cheptaru kada astrologers lo. Oh futtu futtu futtadi. So he saying it shall have been raining for 10 days in 2030. 2030 లో కంటిన్యూస్ గా 10 రోజులు అని వర్షం పడుతూనే ఉండదు. నో గ్యాప్, నో గ్యాప్. ఓకే హెవీ రెయిన్ సరిపడ రెయిన్ రైట్. ఇలాంటి సిచ్యువేషన్ చెప్పవలసి వస్తాం అంటే అది స్టార్ట్ అయిందా లేదు, భవిష్యత్తులో స్టార్ట్ అవ్వబోతుంది, స్టార్ట్ అయ్యి కంటిన్యూ అవ్వబోతుంది.
Got the point? So if these are the sentences which are useful for you for a present, a past, and a future, these, when you learn these sentences, you'll get a good framing of sentences. एपुरी ये टाइम लो ये यूज़ चाहिए आपको कौन से टाइम में क्या यूज़ करना है कैसा यूज़ करना है आपको दिमाग में सेंटेंसेस आते हैं. But the point clear? Sir. Fine.